ފުވައްމުލަކަކީ ޒަމާނުއްސުރެން ފެށިގެން ރައްޔިތުންގެ މެދުގަ ޤުރުއާނަށް ޚާއްޞަ ޤަދަރަކާ އަހުމިޔަތެއް ދެމުން އަންނަ ރަށެއް. ރައްޔިތުންގެ ހިތްތަކުގަ ޤުރުއާނަށް ދެވިފައިވާ ލޯބި އިތުރުކޮށް، ޤުރުއާން ހިތުދަސްކުރުމަށާ ތަޖުވީދު މަގުން ރިވެތިކޮށް ކިޔެވުމަށް ބާރުއެޅުމުގެ ގޮތުން ފައިސަލް ފައުންޑޭޝަނުން ވަނީ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. ފައިސަލް ފައުންޑޭޝަނުން ވަނީ 9 އަހަރު ދުވަހު މެދު ނުކެނޑި ޤުރުއާން މުބާރާތްތައް ބާއްވާފަ. މީގެ ތެރެއިން ފުވައްމުލަކުގަ ހުރިހާ އުމުރުފުރާއަކަށް ހުޅުވާލައިގެން 4 އަހަރު ވަންދެން މުބާރާތް ކުރިއަށް ގެންގޮސްފައިވޭ. އާދެ، ޤުރުއާން މުބާރާތެއް އިންތިޒާމު ކުރުމަށް އަޅުގަނޑު ހޭދަކުރުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ، ފުވައްމުލަކުގެ ދަރިންގެ ހިތުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ލޯބި ޖައްސާ، ޤުރުއާން ކިޔެވުމުގެ ފަންނު އާލާކޮށް، އަދި ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށާއި ތަޖުވީދު މަގުން ރީތިކޮށް ކިޔަވަން ހިތްވަރުދިނުން. 2009 ވަނަ އަހަރު ބޭއްވި ފުރަތަމަ މުބާރާތުގަ ވެސް ގާތްގަނޑަކަށް 500އެއްހާ ބައިވެރިން ބައިވެރިވެފައިވާކަން ފާހަގަކުރެވޭ. ރޭވުންތެރިކަމާ މި އިންތިޒާމް ބަލާއިރު ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ރަނގަޅޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ފެނޭ މާލެން ވެސް ގައުމީ މުބާރާތް ފަދަ ބޮޑެތި މުބާރާތްތައް އަދި ބައެއް ޤުރުއާން ކްލާސްތަކުގެ މަޝްހޫރު ބޮޑެތި މުބާރާތްތައް ވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ހޯލް ބަލާ އަދި އަޅުގަނޑު ފަހަތުން މި ފެންނަ ބޯޑުތަކަށް ބަލާލުމުން އެނގޭ މި މުބާރާތަށް ކޮށްފައިވާ ހަރަދާ އަދި މި މުބާރާތުގަ ބައިވެރިވެފައިވާ ކުދިން އަދަދަށް ބަލާއިރު އެއީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް އެކަށީގެންވާ އަދަދެކޭ. މުބާރާތަކީ ރާއްޖޭގަ ރަސްމީކޮށް ފުރަތަމަ ފަހަރަށް އެއްވަނައަށް އަންނަ ފަރާތަކަށް އުމްރާ ދަތުރެއް ދޭން ފެށި މުބާރާތް ވެސްމެ. ފައިސަލް ފައުންޑޭޝަނުން ވަނީ މި އިނާމާއެކު ދީނީ ރޫޙު އާލާކުރުމަށް ބޮޑު އިސްކަމެއް ދީފަ. ކާށިދޫ ދާއިރާގެ މެމްބަރުކަން ފައިސަލް ނަސީމް ކުރެއްވި ދުވަސްވަރު 2014 ވަނަ އަހަރުން ފެށިގެން މި މުބާރާތް ވަނީ އެ ދާއިރާގެ ކާށިދޫ އަދި ގާފަރަށް ބާއްވާފަ. މި ދެރަށުގަ ހަތަރު ފަހަރު މަތިން މުބާރާތް ބާއްވާފައިވާއިރު، ކޮންމެ ފަހަރަކުވެސް މުޅި މުބާރާތުން އެއްވަނައަށް ހޮވޭ ފަރާތަކަށް އުމްރާ ދަތުރެއް ދީފައިވޭ. މުބާރާތްތަކުގެ އިތުރުން ކާށިދޫއާ ގާފަރުގަ ޤުރުއާން މުދައްރިސުން އުފެއްދުމަށްވެސް ފައިސަލް ފައުންޑޭޝަނުން ވަނީ މަސައްކަތްތަކެއް ކޮށްފަ. މިގޮތުން ޤުރުއާނާ ބެހޭ މަރުކަޒާ ގުޅިގެން ލެވެލް 1 އަދި 2ގެ ކޯސްތައް ހިންގާ ޖުމްލަ 30 މީހުން ވަނީ ތަމްރީން ކޮށްފަ.